హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎవరైనా ఫస్ట్ టైం మీ వీడియో చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఈరోజు మన కిచెన్లో బాగా యూజ్ అయ్యే ఐటమ్ అని మీకు చూపిస్తున్నాను. ఇది మీలో చాలామందికి తెలిసిందే, బటర్ఫ్లై వెజిటేబుల్ చాపర్. దీన్ని మేము ఆన్లైన్లో బుక్ చేసాం. దీని ఎంఆర్పి వచ్చి 1290. దీనిలో 600 ml 900 ml ఉన్నాయి. మేము 900 ml తీసుకున్నాము. ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేసి చూద్దాం. మేమైతే డార్క్ బ్లూ కలర్ సెలెక్ట్ చేసుకున్నాం. ఇప్పుడు మీకు ఓపెన్ చేసి చూపిస్తాను. దీనిలో బ్లేడ్స్ కూడా చాలా షార్ప్గా ఉన్నాయి. క్వాలిటీ చాలా బాగుంది. ఇది మన కిచెన్లో బాగా యూస్ఫుల్ అవుతుంది. దీనిలో ఆనియన్స్, వెజిటేబుల్స్ని ఈజీగా చాప్ చేసుకోవచ్చు. సైడ్ లాగితే బ్లేడ్స్ ఈజీగా రన్ అవుతాయి. దీనిలో ఒకసారి వెజిటేబుల్స్ వేసి ఎలా చాప్ అవుతుందో చూద్దాం. చూశారు కదా, నాకైతే చాలా బాగా నచ్చింది. మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బాయ్.